ตุ๊เจ้าขี้เคียนเก่ง ตุ๊เจ้าเมื่อใดก็เคียนพระน้อย แหมเตื้องก็หลับอยู่ดีๆ อะ เณรน้อยพระน้อยเล่นกั๋น ล้มต้มตั้มเนาะ มันเป๋นกุฏิสมัยก่อนเป๋นไม้หรอก ตุ๊เจ้าเปียมแส้ จะฟาดพระน้อยหมู่นี้กำล้อมออกได้เนาะ โล่นนะ โล่น พระน้อยเขาก็โล่นแวดวิหารนั้นนะ มาเถิงมุมมืดเนาะ มาเถิงมุมมืด พระน้อยแป๋งปืน แต่งเป๋นเสียงปืน พิวพิว ตุ๊เจ้าก็มันโจ๋รจอกแล้วมันหยุดกะทันหัน โอ้ ตกโป๊ะ เออ ตุ๊เจ้า พระน้อยมอกได้แล้วเหลือก็ไอ้คนนึ่ง เอาพวกเราบุก พิว พิว โอ้ย ตกปัง เออ เออ มันมีหั้นหมดแต๊ เรื่องเล่านี่นะ กำเดียวอาตมาจะเอาเรื่องอะหยังดีฮะ ตี้จะเอามาเล่านี่เนาะ เอาเรื่องนี้บ่ มันสั้นดี เอาเรื่องคนหัวล้านนี่ มันสั้นดี มันบ่ยาว มันก็จะบ่ปอกิ๋นเวลา และเรื่องตี้ยาวๆ อาตมาจะเอาปิ๊กมาเล่าแหมปืนก่อนเนาะ อันนี้ก็คนหัวล้าน มันมีงัวกุ้ง คนเฒ่านี่นะ คนเฒ่าหัวล้านนี่นะ มีงัวกุ้ง ทีนี้เขาไปอู้มัน มันบ่ถูก คนใดไปถามมันน่ะ ป้อ ป้อ งัวนี่ขายกี่ล้าน เนี่ย เขาไปบูลลี่ ไปเคียวมันน่ะ บางคนหาบ่ขาย พ่องก็ ปู่หัวล้าน งัวนี่จะขายเต้าใดอะ บ่ขาย เขาไปคล้องมันบ่ถูกลูก หันหน้าไป งัวนี่จะขายกี่ล้านน่ะ ไปว่าย่อเปิ้นน่ะ มันก็บ่ขาย เออ หาบ่ขาย ในขณะนั้นก็มีละอ่อนหนุ่มคนนึ่งเดินทางมา ไอ้คนนึ่งนี่เป๋นละอ่อนพเนจรนะ เป๋นบ่าวพเนจรนี่เถอะ เดินทางมา มันไปหันใส่โป๊ะอุ๊ยหัวล้านนะ มันก็เลยถาม ป้อผมดกปกไหล่ งัวกู้นี้จะขายเต้าใดจ๊ะ ทีนี้มันกำอู้ถูกใจ๋มันลอ เอาปะ ป้อบ่ขาย ยกหื้อมึงไปเลยกู้นี้ เพราะว่ามันเข้าถูกต๋ำราลอ มันบ่ใจ้ว่าหัวล้านลอ เข้าไป ป้อผมดกปกไหล่ งัวกู้นี้จะขายเต้าใดหาอะ เออ บ่ขายละ เอา ป้อเอาหื้อมึง ไอ้ป้อใจ๋คนนั้นก็ได้งัวไป ได้งัวไป เผอิญไปปะใส่ลูกสาวของป้ออุ๊ยคนนี้ ซึ่งนางผู้นี้ก็บ่ฮู้จัก นางก็ถาม โอ๊ะ เอางัวกู้นี้ลุงไหนมา ปู่หัวล้านนะเอาหื้อ เออ ปู่หัวล้านนะเอาหื้อ ปัดเต้า ลูกสาวมันก็ไป อี่ป้อเอางัวหื้อเปิ้นอย่างใด โอ้ มันอู้ถูกใจ๋อี่ป้อลู่ มันอู้ถูกใจ๋ป้อลู่ มันว่าใย ก็มันถามป้อว่า ป้อผมดกปกไหล่ งัวกู้นี้จะขายเต้าใด ป้อก็ขาย เอ้ย ป้อก็เอาหื้อมันนะกะ มันบ่ใจ้อั้นนะ เจ้าไปปะมันบ่าเดี่ยวนี่ ป้อถามว่าเอางัวลูกไหนมา มันว่าปู่หัวล้านน่ะเอาหื้อ หา มันว่าอย่างอั้นแต๊กะอี่น้อย เปียมีด จะไปหยอกหื้อไอ้ละอ่อนคนนั้น พอไปเถิงก๋างตาง ไอ้ตั๋วนั้นก็ยกมือถาม ป้อผมดกปกไหล่ กำมีดจะไปไหนหา แหละ อ่อนเคือๆ ละกำนั้น เออ อี่ป้อหันมึงจูงงัวไป ก็กั๋วว่าขโมยจะมาปล้นงัว อี่ป้อก็เลยเอามีดมาหื้อมึง เอาไปป้องกั๋นตั๋วเน่อ เนี่ยกะ มีดตี้จะเอาไปแตงป้อจายคนนั้นนะ ก็เอาหื้อป้อจายคนนั้นไปอ่ะ เพราะมันอู้ถูกใจ๋มัน ทีนี้ไปอี่ป้อได้แตงก่อ ลูกสาวมันก็บ่ได้แตงอี่เฮย มันอู้ถูกใจ๋อี่ป้อ เออ อี่ป้อนี่มันอย่างเอี้ยอะ ตี้เจ้าถามมันว่าปู่หัวล้านเอาหื้อเอี้ย อี่ป้อมันว่าใด บ่อยมันหันอี่ป้อมันก็ถาม ป้อผมดกปกไหล่จะก๋ำมีดไปไหน ป้อก็เลยเอามีดหื้อมันเนี่ย เออ อี่ป้อนี่มันอย่างเอี้ยนี่ ลูกสาวมันก็เดือดนะ ลูกสาวมันก็เดือด ทีนี้ก็ อันมึงไปตวยอี่ป้อปะ เออ อันมึงไปตวยอี่ป้อปะ อ้าว มึงไปตวยอี่ป้ออย่า มึงจะได้ฮู้ จูงลูกสาวมัน จูงแขนลูกสาวมันไป ทีนี้ไอ้ป้อจายคนนั้นไปปะเข้าใส่ ป้อผมดกปกไหล่ บ่าเดี่ยวนี้จะเอาลูกสาวไปไหนฮะ เออ อี่ป้อหันว่ามึงเตียวคนเดียวบ่มีเปื้อน อี่ป้อเอาลูกสาวมาหื้อ ในตี้สุดไอ้ป้อจายคนนั้นก็ได้ลูกมันเหียกะ โดยบ่ต้องเสี้ยงสินสอดแม้แต่บาทเดียวอะ เนี่ยนะ คนจ้างอู้นะ เออ คนจ้างอู้มันได้กิ๋นอย่างอี้หรอ สินสอดปั่นก็บ่ได้เสี้ยงอะ อันหมู่นั้นมันเข้าหาเปิ้นบ่ถองนี้ เข้าหาเปิ้นนี่แน่ ก็จะว่าหื้อเปิ้นเนี่ย งัวนี่จะขายขี้ล้านน่ะ เมื่อมันไปขายจะใด ปู่หัวล้านงัวนี่ขายก่อย มันก็บ่ขายอะ หมอนั้นมันใจ๊วาทศิลป์ของมันอะ ป้อผมดกปกไหล่ เออ ได้กิ๋นนะ ได้กิ๋นนะ ศรัทธาญาติโยมว่า หนิงก่อ หนิงก่อ เน็ตนะ มันขาย มันกำอู้ของคนเฮาเนี่ย มนุษย์มีกำพูดเป๋นสื่อกลางอะ ศรัทธาญาติโยมว่า มนุษย์มีกำพูดเป๋นสื่อกลาง จ้างอู้ตึงได้กิ๋น บ่จ้างอู้ก็บ่ได้กิ๋น บ่จ้างอู้ตึงบ่ได้กิ๋น ฉะนั้นศรัทธาญาติโยมใผตี้มีวาทศิลป์อันดีนะ เน็ตเน่อ เน็ตเน่อ ฮักษาเอาไว้เน่อ มีแถมเรื่องนึ่ง เวลา 3 นาทีเนาะ ตันปะเลอะ เวลา 3 นาทีตันปะเลอะเนาะ แถมคนนี้ก็ สมัยแต่ก่อน มีตำรวจคนนึ่งนะ อันนี้ของเจี้ยตุ๊ลุงทองนะ มีตำรวจคนนึ่ง เป๋นประสาท สำคัญผิดว่าตั๋วเก่าเป๋นพระเจ้าอยู่หัว อันนี้อาตมายืมเจี้ยของตุ๊ลุงทองมา สำคัญผิดว่าเป๋นพระเจ้าอยู่หัว น่าว่าก๋านอยู่ราชบัลลังก์ ว่าก๋านอยู่ราชบัลลังก์อย่างอั้นอย่างอี้ สมัยรัชกาลตี้เต้าใดเปิ้นบ่ว่า ว่าก๋านปกครองระบอบสมบูรณาญาสิทธิราชย์ เจ้ามีอำนาจคนเดียวหรอก เกิดสำคัญผิด ใผเข้าไปก็บ่ได้ มันจะฟันหัว มันจะฆ่าจะฟันหัว เนี่ยใด อ้าว เดือดร้อนกั๋น ทีนี้ก็มีทหารคนนึ่ง มีวาทศิลป์ตี้ดี ภายหลังเปิ้นหื้อยศว่าพระกล้าชันสมร พระกล้านี่บ่มีหยังอะ มีก้าพานดอก มีพานดอกอันเดียวเต้านั้นอะ เขาว่าลองหื้อพระกล้าไปเอามันมา พระกล้าชันสมรนี่ก็ไปนะ ไปก็ก้อยย่องๆ เข้าไป พอไปเถิงใก้อะ ตำรวจนั้นถอดดาบออกมา มาทำไมที่นี่ เออ พระกล้าก็เนี่ยใด แต่ยกมือไหว้ ขอเดชะพระยามิพลเกล้า อะไร บ่าเดี่ยวนี้ ประเทศไทยบ่มีพระเจ้าอยู่หัว ประเทศไทยบ่มีในหลวงแล้ว เสด็จออกนอกประเทศหมด บ่มีใผเต้าพระองค์ ขอพระองค์ไปเสวยพระราชบัลลังก์ จริงหรือ จริงพระเจ้าข้า ขอหัวเป๋นประกั๋นเนี่ย ไป พาเราไปเดี๋ยวนี้เนี่ย จะไปนั่ง ไปนั่งพระราชบัลลังก์ พระเก้าเปิ้นก็บอกว่า เปื้อศักดิ์ศรีของประสงค์นิกรชาวไทยเนี่ย ขอพระองค์เอาพระขรรค์ หรือว่าดาบวางไว้บนพานนี่ ตำรวจคนนี้หลงเจื้อ เอาดาบวางไว้บนพาน พระเก้ากำดาบขว้าง หมู่ทหารลุ่มกั๋นยับ เอาไปยาโฮงบาลโรคจิตเหีย หายแซบ ตัดเวลาปอดีเน่อ ได้เวลาปอดี อาตมาจะพักช่วงเนาะ กำเดียวฟังธรรมจักรกัปปวัตตนสูตร แล้วก็ฟังมหาเมตตาใหญ่ แล้วกำเดียวรอบตี้สอง ก้อยมาปะอาตมาภาพแถมรอบนึ่ง เอาละ อาตมาภาพก็จะพักฉันน้ำฉันท่า อาตมาจะแวบไปส่งน้ำเหียกำเงิน ใผไปมาแอะใส่เฮาเน่อ น้ำเฮาบ่ได้อาบเตื้อ อาตมาภาพจะแวบไปอาบน้ำก่อน ตันเวลาปอดีช่วงตี้สอง ฟังสวดธรรมจักรแล้วก็เมตตาใหญ่เน่อ พักครึ่ง ก็เดี๋ยวก้อยปะกั๋นเน่อ เจริญปอน